హలో గైస్, వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్. ముందుగా ఎవరైతే మన ఛానల్ని ఫస్ట్ టైం చూస్తారో వాళ్ళైతే సబ్స్క్రైబ్ అయితే చేసుకోండి. అలాగే పక్కనున్న బెల్ ఐకాన్ని ప్రెస్ చేయండి. సో నేను పెట్టే లేటెస్ట్ వీడియోలు అనేటివి మీకు నోటిఫికేషన్ ద్వారా వస్తాయి. సో అలాగే ఈరోజు అయితే అక్బర్ పోల్ట్రీ ఫామ్. ఈరోజుకు మన బర్డ్స్ వచ్చేసి 41 డేస్. 41 డేస్ మన మేనేజ్మెంట్ ఏ విధంగా ఉంటుంది అనేది ఈ వీడియో రూపంలో అయితే నేను తెలియజేస్తాను. సో ఈ వీడియోని అనేది ఎక్కడ స్కిప్ చేయకుండా చూడండి. సో మీకైతే అర్థమవుతుంది. సో ప్రత్యేకంగా మన పౌల్ట్రీ ఫామ్ నాలెడ్జ్ గురించి అయితే ఎవరైతే తెలుసుకోవాలనుకుంటారో వాళ్ళ కొరకే ఈ వీడియోస్ అనేటివి. సో అదేవిధంగా మన లిఫ్టింగ్ స్టేజ్ వచ్చేసినాయి మనకు. సో లిఫ్టింగ్ అనేది మనకు 42 లేదా 45 డేస్ లోపలనే మనకు లిఫ్టింగ్ అనేది పెట్టడం అయితే జరుగుతుంది. సో ఆల్మోస్ట్ మనకు ఇంతకుముందుకు ఉన్న షెడ్డులో సాటర్డే రోజు అంటే నిన్న షెడ్డు లిఫ్టింగ్ స్టార్ట్ అయింది 43 డేస్కు. సో అది కంప్లీట్ అయిపోయాక సో మళ్ళీ మనది స్టార్ట్ అవుతుంది. సో అందుకనే నేనైతే ఇప్పుడు మార్నింగ్ కూడా నేను ఫీడ్ అనేది కొంచెం పోసుకుంటున్నాను. ఎందుకంటే సో నైట్ అనేది మనం ఫీడ్ అనేది కంప్లీట్గా ఫుల్ పోస్తున్నా, అయినా కానీ మళ్ళీ మార్నింగ్ మనకు 7-8 వరకు కంప్లీట్ అయిపోతుంది. సో అలా ఉంటే కొంచెం ఫీడ్ మళ్ళీ 1 బ్యాగ్ అనేది ఇలా నేనైతే పోసేసుకున్నాను. మీరు చూస్తున్నారు కదా, ఇప్పుడు ఫీడ్ ఇంటేక్ చేస్తున్నాయి ఎందుకంటే ఫీడ్ పోసుకున్నాను. సో అరౌండ్ మనకి ఇప్పుడు 4-5 దాకా మనం ఫీడ్ పోయాం కదా. సో ఆ విధంగా సో ఎప్పుడైతే మనకు లిఫ్టింగ్ ఉందని చెప్తారో ఆ రోజు అయితే మార్నింగే అనేది మనము ఫీడ్ అనేది సగం అనేది పోసుకోవాలి. మనకు 2-3 గంటల వరకే కంప్లీట్ అవుతుంది చూసుకోవాలి. సో ఆ రోజు అయితే నైటే పోసి మళ్ళీ మార్నింగ్ పోయకపోతే మనకు కొంచెం బాడీ అనేది వెయిట్ అనేది కొంచెం ఉండదు. సో అందుకనే కొంచెం ఫీడ్ ఇంటేక్ చేస్తే కొంచెం వెయిట్ వస్తుంది. అది కూడా వెయిట్ ఎక్కువ ఏం రాదు, 100 గ్రామ్ అలా వస్తే. సో ఆ విధంగా అనేది మనం మేనేజ్మెంట్ అయితే చేసుకోవాలి. సో అదేవిధంగా మనమైతే ఎలాంటి మెడిసిన్ అనేది యూజ్ అయితే చేస్తలేము ఇప్పుడు. సో మెడిసిన్ ఏం లేవు. మెడిసిన్ వచ్చేసి మనకు ఖాళీ అసిటిక్ యాసిడ్ ఒకటి ఉన్నది, ఇంకోటి వచ్చేసి ఏంటంటే ట్యాబ్లెట్ ఉన్నది. ట్యాబ్లెట్ అనేది మనకు ఇప్పుడు నడుస్తుంది. ఆల్రెడీ 2 ట్యాబ్లెట్లు అనేవి ఉన్నాయి. అది 2 డేస్ 3 డేస్ దాకా వస్తున్నాయి. సో ఆ విధంగా అనేది మన మేనేజ్మెంట్ అయితే ఉంది. సో ఇంకోటి వచ్చేసి మనకు వెయిట్ గురించి అయితే చాలామంది మన సబ్స్క్రైబ్ అయితే అడుగుతారు. వెయిట్ వచ్చేసి ఇప్పుడు మనకు బాడీ వెయిట్ ఉన్నది ఇప్పుడు 41 డేస్కు 2.3 ఉన్నది. సో మనకు లిఫ్టింగ్ స్టేజ్ వరకే మనకు బాడీ వెయిట్ ఎంత వస్తుంది అనేది తెలుసుకుందాము. సో నేను టోటలీ మనకు లిఫ్టింగ్ అయ్యే టైంలో మన వెయిట్ ఎంత వస్తుందని నేను ఆ వీడియో అనేది నేను అప్డేట్ అయితే చేస్తూనే ఉంటాను. సో ఎందుకంటే మనకు ఇప్పుడు నార్మల్గా యావరేజ్ అని కాదు, కొన్ని బర్డ్స్ మేము చూసినట్టయితే 2.3 లెక్క వస్తున్నాయి. సో మొత్తం మనకి యావరేజ్ వెయిట్ అనేది ఉండాలి. సో ఎంత వస్తుంది అనేది తెలియదు కదా. సో మనకు ఫుల్ లిఫ్టింగ్ అయితేనే తెలుస్తుంది. సో లిఫ్టింగ్ అనేది మనకు స్టేజ్ అనేది ఇప్పుడు ఏ డేట్ అనేది ఇంకా చెప్పలేదు మనకు. బహుశా ఇంకా 2 డేస్ తర్వాత లిఫ్టింగ్ ఉంటుండొచ్చు. ఓకేనా. సో అంతవరకు అయితే మీకు ఏదైనా డౌట్లు ఉంటే మనకైతే మెసేజ్ చాలామంది అయితే పెడుతురు. వాళ్ళ మెసేజ్లకు నేను కొన్నిట్లకు రిప్లై ఇవ్వకపోవచ్చు, అయినా కానీ నేను ఇస్తూనే ఉంటా. ఓకేనా. కొందరికి ఇవ్వలేనందుకు సారీ, ఏమనుకోకూరి. ఒక్కో టైంలో నేను చూసుకోలేదు. సో మన మేనేజ్మెంట్ ఈ విధంగా ఉంటుందని నేను ఈ వీడియోలు అనేది పెడుతున్నాను. ఓకేనా. నేనైతే కంపెనీ నుంచే నేను టై అప్ అయి ఉన్నాను, ఓన్ అయితే వేసుకుంటలేను. మన కంపెనీ వచ్చేసి శ్రీనిత్య. సో ఇంకోటి వచ్చేసి ఏంటంటే మనము ఒక మెడిసిన్ గురించి అనేది నేను దాని గురించి రివ్యూ చేస్తానన్నా కదా. సో ఆ మెడిసిన్ గురించి అనేది నేను రేపు అనేది ప్రత్యేకంగా దాని గురించి అయితే నేను వివరించి చెప్తాను. ఓకేనా. సో అంతవరకు అయితే మీరైతే ఎవరైతే మన ఛానల్ని అయితే ఫస్ట్ టైం చూస్తారో వాళ్ళైతే సబ్స్క్రైబ్ అయితే చేసుకోండి. థ్యాంక్ యూ ఫర్ వాచింగ్.